నేటి వాగ్దానం కీర్తన 107వ అధ్యాయం 20వ వచనం. ఆయన తన వాక్కును పంపి వారిని బాగు చేసెను, ఆయన వారు పడిన గుంటలలో నుండి వారిని విడిపించెను. అవును ప్రియమైన ప్రజలారా, రోగాన్ని నయం చేయలేమని వైద్యులు వదిలేశారా? ఈ వ్యాధి ఎప్పుడు నయమవుతుందని మీరు అనుకున్నారా? ప్రభువైన యేసుక్రీస్తు నిన్ను స్వస్థపరచుటకు మరియు నాశనము నుండి రక్షించుటకు తన వాక్యమును పంపెను. అవును ప్రియమైన ప్రజలారా, దేవుడి శ్లోకాలు పంపి నయం చేస్తాడు. ఆయన మాత్రమే మిమ్మల్ని స్వస్థపరచగలడు. నీ బలహీనత ఏమైనప్పటికీ నీ కన్నీళ్లు తుడవండి. ప్రభువైన యేసుక్రీస్తు మాత్రమే మిమ్మల్ని స్వస్థపరచగలడు. ప్రభువైన యేసుక్రీస్తును మాత్రమే చూడండి. నిశ్చయంగా ఆయన నిన్ను స్వస్థపరచగలడు మరియు నాశనము నుండి రక్షించగలడు. ఆయన నిన్ను నాశనం నుండి తప్పకుండా రక్షిస్తాడు. కలత చెందకండి, మీ కన్నీళ్లు తుడవండి. యేసు ప్రభువు, ఆయన నిన్ను తప్పకుండా నయం చేసి ఆశీర్వదిస్తాడు. అతను మీకు దివ్యమైన ఆనందాన్ని ఇస్తాడు. కన్నీళ్లు తుడవండి. జాన్ సువార్త అధ్యాయం 6 శ్లోకం 63. నేను మీతో చెప్పియున్న మాటలు ఆత్మయు జీవమునై ఉన్నవి గాని ఆ దేవుని వాక్యం మీ దగ్గరకు వచ్చినప్పుడు మీ ఆత్మ గొప్పగా పునరుజ్జీవింపబడుతుంది. అతని మాటలు ఎలా ఉన్నాయి? అది సజీవంగానే ఉంది. అది మనల్లోనికి వచ్చినప్పుడు మన ఆత్మను పునరుజ్జీవింపజేస్తుంది. ఆయన జీవము మనలోనికి వచ్చినప్పుడు మనం బలము పొందగలము. అతను దాన్ని సరిచేయగలడు. దేవుడు మీ జీవితంలో అనేక అద్భుతాలు మరియు సంకేతాలు చేయగలడు. మనం అతని వైపు చూడగలమా? అతడు ప్రభువు పట్ల దయ చూపిస్తాడు. ఆయన అందరినీ నాశనం నుండి కాపాడతాడు. మనం ఇప్పుడు ప్రార్థన చేద్దాము. ప్రియమైన తండ్రి, మేము మిమ్మల్ని అభినందిస్తున్నాము. ధన్యవాదాలు. ఎంతమంది ఈ వ్యాధి బారిన పడ్డారు? దేవుడు వాటిని నయం చేసి నొప్పిని నయం చేయాలి, బలహీనతను నయం చేయాలి, క్యాన్సర్ బాధితులను నయం చేయాలి, డెంగ్యూ జ్వర బాధితులను నయం చేయాలి. దయచేసి కరోనా వైరస్తో బాధపడుతున్న వారిని నయం చేయండి. రాబోయే కొత్త సంవత్సరాన్ని ఆశీర్వదించండి మరియు మంచితనంతో నింపండి. మీ పేరు మహిమపరుస్తుంది. ప్రభూ, మీరు దీన్ని చేయబోతున్న ప్రేమకు చాలా ధన్యవాదాలు. మేము మీకు అన్ని కీర్తిని అందిస్తాము. మేము యేసుక్రీస్తు నామంలో ప్రార్థిస్తాము. ప్రియమైన తండ్రి, ఆమేన్.